비가 오는 짙은 색, 서울 그 위에 달리는 차들, 사방에 꿈틀대는 우산들 날씨는 흐림, 공기는 맑음 잭비가 그쪽 고인물, 귀에 비춰진 연화생 배경에 난 왜 여기 멈춰섰을까 생각이 많은 건지 없는 건지 잘 몰라 바깥에 환해졌을 때쯤 잠을 서게 피곤해 찌든 손으로 연친 머리를 쓸어대 지난밤 완성치 못한 노래여 메모장 오늘은 끝난다 눈 칠끈 감고 한숨 푹 치워보네 뭐라 변명해? 말 치워보네 어차피 못한 거 그냥 아무 말이나 치워보네 시선을 돌린 창밖은 온통 회색빛 회색실 회색빌딩 회색길 위 회색빛 이 세상 모든 게 누려 참 맺었기엔 동생 자꾸 말 끝이 흐려 죄 없는 냉장고 또 유럽다더더 밀려온 할 수 없는 허전함에 일단 나가야겠다고 생각하지 우산도 하나 없이 선명해 비들이 세상에 닿는 소리 피식 우수 최고의 배경음악 미친놈처럼 콧노래를 흥흥거린다 비가 오는 짙은 새 서울 그 위에 여전히 잠 못 이루는 내가 흐려지네 저 비가 그쳐 고인마 위에 비춰진 오늘따라 또 초라한 내가 그려지네 어... 어... 보자 insanlar 비비 내리는 밤 창문을 녹화하는 비는 빙 책